މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ރަމީލާ. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ހަމަ މި ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާއަކީ މި ސަރުކާރުން މުޅިން އަލަށް އުފެއްދެވި ވުޒާރާއެއް. ކޮބާތޯ މި ވުޒާރާގެ ދަށުން މި ފާއިތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ހާސިލް ކުރެވުނު މުހިއްމު މަސައްކަތްތައް ވަޒީރު ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އަދި މި ކޮން ކަހަލަ ގޮންޖެހުންތަކެއްތޯ މި ދިމާވީ؟ ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތަށް. ދެން ތި ފާހަގަކޮށްލެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ސަރުކާރު މި ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަށް އަޅުގަނޑުމެން އެއް އަހަރު ފުރެން މިހާރު ދާއިރުގަ މި ވުޒާރާއަށް މަތިކޮށްފަވާ ކަންތައްތަކުގެ ތެރެއިން ހަމަ ގިނަ ކަންތައްތަކެއް މިއަހަރަށް އަޅުމެން ކަނޑައެޅި ކަންތައްތައް ވަނީ ހާސިލް ކުރެވިފަ އިނގޭތޯ. ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްގެން މުވައްޒިފުންނާ އަދި އަޅުމެންނާ އެކުގަ މަސައްކަތްކުރާ އެހެނިހެން ފަރާތްތަކާ ގުޅިގެން އަޅުމެން ކުރެވުނު މަސައްކަތުން އަޅުމެން ކަނޑައެޅި މަގްސަދު ހާސިލް ވެފަ މިވަނީ އިނގޭތޯ. އެހެން ނަމަވެސް، މިއާ އެކުގަ ވެސް އަދި ކުރިއަށް އޮތް ތަނުގަ ކުރަން ވަރަށް ގިނަ މަސައްކަތްތައް ހުރިކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. ދެން މި ހަފްތާ 52 ފާހަގަކުރަން އަޅުމެން މި ރައްޔިތުންނާ ހަމަޔަށް އެކި އެކި ވުޒާރާތަކުން ކުރެވެމުން ދާ މަސައްކަތްތައް ހިއްސާ ކުރުމަށް ބާއްވާ ޕްރޮގްރާމެއް ކަމަށް ވާތީ އަޅުގަނޑު ހަމަ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްލަދޭން ބޭނުން. ރައްޔިތުންގެ މި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ މި ސަރުކާރުން ކަނޑައަޅާފަވާ ވަރަށް ގިނަގުނަ ކަންތައްތަކެއް ހުރިކަމާ އަދި ކަންތައްތަކުގެ ތެރެއިން މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ހާސިލް ކުރެވުނު މަދު މިންވަރުގެ އިތުރުން އަދި ކުރިއަށް އޮތް އަޅުމެންގެ މި ދައުރުގެ ބާކީ އޮތް މުއްދަތުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން ރައްޔިތުންގެ ކަންތައްތަކަށް އަހައްމިޔަތުކަމެއް ދީގެން، އެ ބޭފުޅުން ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް އިތުރަށް އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދީގެން މަސައްކަތްތައް ރަނގަޅު ކުރުމަށް ކުރަންވާ ކަންތައްތައް އަޅުމެން ކެނޑިނޭޅި ދާނީ ކުރިއަށް އިނގޭތޯ. ދެން އަޅުގަނޑު މި އެއް އަހަރު ދުވަސް ދެކެނީ ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަށް މި ވަގުތު ލިބި، އަދި ހަމަ އެއާއެކުގަ އަޅުމެންގެ މުވައްޒިފުން ވެސް ހަމަ އެގޮތަށް ތައްޔާރުވެ ތިބެގެން މަސައްކަތްތަކެއް ކޮށްގެން މި ހާސިލް ކުރެވުނު ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނޭ އެއް އަހަރު ކަމުގަ އަޅުގަނޑު ފާހަގަކުރާނީ. އަދި ދެން މި ދަނޑުވެރިކަމާ ބެހޭ ވުޒާރާގެ ދަށުން މިހާރު މުޅިން އަލަށް މި ވަނީ މި ދިރޭ ތަކެއްޗާ ބެހޭ ދާއިރާ އިތުރު ކުރެވިފަ ދެއްތޯ. އަޅުމެންނަށް ފެނިގެންދޭ މި ސަރުކާރުން ހަމަ ވަރަށް ބޮޑަށް މި ދާއިރާއަށް އިސްކަން ދެއްވާކަން. ކީއްވެގެންތޯ ހަގީގަތުގަ މި ދާއިރާއަށް އެހާ ބޮޑު އިސްކަމެއް މި ދެވިގެން މިދަނީ؟ މި އަޅުމެންގެ ވުޒާރާ މުޅިން އަލަށް ވުޖޫދު ކުރެވިގެން އައިރުގަ މި ވުޒާރާގެ ނަމެއްގެ ގޮތުގަ ވެސް މި އިނީ ދަނޑުވެރިކަމާ ދިރޭ ތަކެއްޗާ ބެހޭ ވުޒާރާގެ ގޮތުގަ. ދެން ދިރޭ ތަކެތީގެ މަސައްކަތްތަކަކީ ހަމަ ކުރީގެ އެހެނިހެން ސަރުކާރުތަކުން ވެސް ކޮންމެސް މިންވަރަކަށް ކުރަމުން އައި ކަމެއް އިނގޭތޯ. ހަމަ ދަނޑުވެރިކަމެކޭ އެއްގޮތަށް އަބަދުވެސް ދަނޑުވެރިކަމުގެ ވުޒާރާގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނިގެން މި ދިރޭ ތަކެއްޗާ ބެހޭ މަސައްކަތްތައް ވެސް ވަނީ ކުރެވިފަ. އެހެންނަމަވެސް މި ސަރުކާރުން މި ވަކި ވުޒާރާއެއް ގޮތަށް މި ވުޒާރާ ކަނޑައެޅުއްވާފަ މި ވަނީ އިހުނަށްވުރެ ވެސް ބޮޑަށް މި ޖަނަވާރުންގެ ކަންތައްތަކަށް އިސްކަމެއް ދީގެން މި ވަގުތު އަޅުމެންގެ މުޖުތަމަޢުގަ ހުރި ބައެއްކަހަލަ ކަންތައްތަކަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެކަންކަން ކުރުމުގެ މަގްސަދުގަ ވަކި ވުޒާރާއެއް ގޮތުގަ ކަނޑައެޅިފަ މި ވަނީ. އެހެންމަ އެގޮތުން އަޅުން ހަމަ ފާހަގަކޮށްލާނަން ދަނޑުވެރިކަމެކޭ އެއްވަރަށް ވުޒާރާގެ މެންޑޭޓްގަ ހިމެނިފަ އެބަވޭ ދިރޭ ތަކެއްޗާ ބެހޭ މަސައްކަތްތައް ކުރުން އިނގޭތޯ. އެގޮތުން އަޅުން ހަމަ ޖެހިލާނަން މި ސަރުކާރު ވުޖޫދަށް އައުމާއެކުގަ މި ފުރަތަމައިނުން މި އެކުލަވާލެވުނު ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ކުރަން ނިންމާފަވާ ކަންތައްތައް ނޫނީ ހަފްތާ 14ގަ ކުރުމަށް ނިންމާ ކަނޑައަޅާފަވާ ކަންތައްތަކުގެ ތެރޭގަ ވެސް އަޅުންމެންގެ ވުޒާރާއަށް މައިގަނޑު ދެކަމެއް ދިޔަ. އެއްކަމަކީ ދަނޑުވެރިކަމާ ގުޅުންހުރި ކަމެއް، އަނެއްކަމަކީ މި އެނިމަލް ވެލްފެއާ ގުޅުންހުރި ކަމެއް. އެގޮތުން އަޅުންމެންގެ ހަފްތާ 14ގަ ހިމެނިގެން އައި އެއްކަމަކީ ޒަމާނީ ދަނޑުވެރިކަން މި ރާއްޖެއަށް ތައާރަފް ކުރުމަށްޓަކާ ޒަމާނީ ދަނޑުވެރިކަމުގެ ކަންތައްތަކުގެ ތެރެއިން ވަރޓިކަލް ފާމިންގެ ކޮން ކަމެއްތޯ އެންމެ ރަނގަޅަށް މި ވަރޓިކަލް ފާމިން ސިސްޓަމްތަކުގެ ތެރެއިން ކޮންކަހަލަ ސިސްޓަމެއްތޯ އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންގެ މާހައުލުގަ މަސައްކަތް ކުރަނީ ބަލާ އެކަމަށް ޕައިލެޓް ޕްރޮޖެކްޓެއް ހިންގުން އިނގޭތޯ. ދެން ދެވަނަޔަށް މި ހަފްތާ 14ގަ ހިމެނިގެން މިއައީ ޕެޓް ކެއާ ފެސިލިޓީއެއް ގާއިމް ކުރުން. އެއީ އާންމުކޮށް މިހާރު އަޅުމެންގެ ހަމަ މިހާރުގެ މުޖުތަމަޢު ނޫނީ ވެއްޖެ އަޅުމެންގެ މިހާރުގެ ޒުވާނުންނަކީ ހަމަ އެކި ވައްތަރުގެ ޕެޓްސް އޯން ކުރާ ބައެއް އިނގޭތޯ. ހަމައެކަނި ބުޅަލެއް ނޫން. ކޮންމެސް ކަހަލަ ޕެޓެއް އެބަ ގެންގުޅޭ. އެހެން ވެއްޖިޔާ މި ޕެޓް ކޮމިއުނިޓީ ރާއްޖޭގަ މިހާރު ވަރަށް ބޮޑަށް އިތުރުވެފަވާއިރުގަ އެ ގެންގުޅޭ ޕެޓަށް މި ދޭންވާ އެހީތެރިކަމާ އެއަށް ބޭނުންވާ ފަރުވާޔާ މިކަހަލަ ކަންތައްތައް މިވަގުތު ރާއްޖޭގަ ނޫނީ މި ސަރުކާރު އައިރުގަ ރާއްޖޭގަ ނެތުމުން އެކަމަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން މި ދެންނެވިހެން ހަފްތާ 14ގަ ވެސް ހިމަނައިގެން ޕެޓް ކެއާ ފެސިލިޓީއެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށުން މި ދެ ކަންތައް ހިމެނިފަ ވަނީ އިނގޭތޯ. ދެން އަޅުން ހަމަ ވަރަށް އުފަލާއެކުގަ ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ދެ ކަންތައް މިހާރު ފެށިގެން ހަމަ ވަރަށް ބޮޑު ބައެއް މިވަނީ ނިމިފަ ކަމަށް އިނގޭތޯ. އެހެންމަ އެގޮތުން ބަލާލާއިރުގަ މި ވަރޓިކަލް ފާމިންގެ ޕްރޮޖެކްޓް ވެސް އަޅުންމެން ހަމަ މިއަހަރުގެ ޖެނުއަރީގަ ޕައިލެޓް ޕްރޮޖެކްޓް ފެށިން. އެއީ އަޅުންމެންގެ ހަނިމާދޫގަ ހުންނަ އެގްރިކަލްޗަރ ސެންޓަރގަ އަޅުމެން ޕައިލެޓް ކުރިން ތިން ވައްތަރެއްގެ ސިސްޓަމް އިނގޭތޯ. ވަރޓިކަލް ސިސްޓަމްގެ ތިން ވައްތަރެއްގެ ސްޓްރަކްޗަރ ނޫނީ ފްރޭމް ބޭނުންކޮށްގެން ގަސް ހެއްދުމަށް ތަޖުރިބާ ކުރުމުގެ ގޮތުން ޕައިލެޓް ޕްރޮޖެކްޓެއް ފެށުނު. ދެން އެގޮތުން މިހާރު ދެ ބުރަކަށް އެ ސިސްޓަމްގަ ލެޓިއުސް ނޫނީ މި ކިޔާ ގްރީން ލީފީ ވެޖިޓަބަލްސް ހައްދައިގެން އަޅުގަނޑުމެން ކަނޑައިގެން ވިއްކާވެސް ފިން އިނގޭތޯ. މިހާރު ތިންވަނަ ސައިކަލްއެއް މި އިންދައިގެން ކުރިއަށް އެބަދޭ. ދެން އަޅުންމެންނަށް މި ތިން ވައްތަރުގެ ސިސްޓަމް ވެސް ފާހަގަ ކުރެވުނީ ހަމަ ރަނގަޅަށް މަސައްކަތް ކުރާ ކަމަށް އިނގޭތޯ. އެހެން ނަމަވެސް އޭގެ ތެރެއިން އޭ ފްރޭމް ސްޓްރަކްޗަރ ތަންކޮޅެއް ރަނގަޅު ކަމަށް ފާހަގަ ކުރެވިފަ ވަނީ. އެހެންވީމަ އަޅުންމެން މިއަހަރު ތެރޭވެސް އެ ސްޓްރަކްޗަރ އިތުރަށް އެހެނިހެން ރަށްރަށަށް ގެންދިއުމަށްޓަކާ މި ފަސް ރަށެއް އަޅުންމެން މިހާރު ވާނީ ހޮވާފަ އަދި އެ ރަށްރަށަށް ވާނީ އެކަން އަންގާވެސްފަ. ދެން މިހާރު މަސައްކަތް ކުރެވެމުން މިދަނީ އެ ފަސް ރަށަށް ބޭނުންވާ ވަރޓިކަލް ސްޓްރަކްޗަރ ރާއްޖޭން ބޭރުން ގެނައުމުގެ މަސައްކަތް އިނގޭތޯ. ދެން އެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު މި އަޅުންމެން ޔޫއެންޑީޕީގެ ދަށުން ހިންގާ ޕްރޮޖެކްޓެއްގެ ދަށުން ސިސްޓަމްތައް ގެނައުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން އުއްމީދަކީ މިއަހަރު ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ ސިސްޓަމްތައް ގެނެވި ރަށްރަށަށް ފޮނުވޭނެ ވަރު ވާނެ ކަމަށް. މިއަހަރު ތެރޭގަ ނުވިކަމުގަ ވިޔަސް މިއަންނަ އަހަރު ހަމަ ފެށޭއިރު އިރާދަކުރެއްވިޔާ މިކަން ކުރިއަށްދާނެ. ދެން ސިސްޓަމްތައް ލިބުމާއެކުގަ އަޅުގަނޑުމެން އޮންނާނީ މި އެ ރަށްރަށުގަ ސިސްޓަމްތައް މި ގާއިމް ކުރެވޭ ފަސް ރަށުގަ ދޭންވާ ތަމްރީންތައް ދިނުމާ، ސިސްޓަމްގަ ގަސް އިންދައިގެން ކުރިއަށް ދިއުމަށްޓަކާ ވާންޖެހޭ އެހީތެރިކަން ވެދިނުން. ދެން ދެވަނަ ކަމަކަށް ޕެޓް ކެއާ ފެސިލިޓީ، ޕެޓް ކެއާ ފެސިލިޓީ އަޅުންމެން ގާއިމް ކުރުމަށްޓަކާ ވެސް ހަމަ މަސައްކަތް ފެށިފަވަނީ މިއަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ. އެގޮތުން ބަލާލާއިރު ފުރަތަމައިނުން ވެސް އަޅުންމެން މަސައްކަތް ފެށީ ޕެޓް ކެއާ ފެސިލިޓީއެއް ގާއިމް ކުރުމަށް ބޭނުންވާ ބިން ހޯދުމުގެ މަސައްކަތް. ދެން އަޅުންމެން މި އެޗްޑީސީއާ އެކީގަ ކުރެވުނު މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޕެޓް ކެއާ ފެސިލިޓީ ގާއިމް ކުރަން ބިމެއް އެކަށައެޅިގެން ދިޔަ. ދެން ބިން ލިބުމާއެއްކޮށް ދެން އަޅުންމެން މަސައްކަތް ފެށީ އެތަނުގަ ޕެޓް ކެއާ ފެސިލިޓީއެއް ގާއިމް ކޮށްދޭނީ ނޫނީ ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރާނީ ކޮން ބަޔަކު ލައްވާތޯ. ދެން އެގޮތުން އަޅުމެންނަށް ފާހަގަކުރެވުނީ މާލެ ސިޓީ ކައުންސިލް މި އެ ޕްރޮޖެކްޓްގެ ތެރެއިން އަޅުންމެންނާ އެކުގަ ވަދެ އެތަނުގައި މަސައްކަތް ކުރާ ފަރާތަކީ މާލެ ސިޓީ ކައުންސިލް ކަމުގަ ހެދުން. ދެން އެގޮތުން އަޅުންމެން މި ޖެނުއަރީ މަހު ތެރޭގަ ހަމަ މި މާލެ ސިޓީ ކައުންސިލްއާ އަޅުމެންގެ ވުޒާރާ އެކުގަ އެމްއޯޔޫއެއްގަ ސޮއި ކުރެވިގެން މަސައްކަތްތައް ފެށިގެން ދިޔައީ. ދެން މިހާރުވެސް މި އަދި މިއަހަރު ތެރޭގަ މި ދިޔަ މުއްދަތުގަޔާ އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް މި އަޅުންމެންގެ ވުޒާރާޔާ މި ސިޓީ ކައުންސިލްއާ އެކުގަ މަސައްކަތް ކުރެވިގެން ދާނެ ހަމަ މި ދެންނެވި އެމްއޯޔޫގަ ކަނޑައެޅިފަވާ ގޮތުގެ މަތިން. ދެން މި އެމްއޯޔޫގަ އަޅުންމެން މި މަސައްކަތް ފެށުމަށްޓަކާ ނޫނީ އެއްބަސްވެވިފަ މި ވަނީ މިނިސްޓްރީގެ ފަރާތުން އަޅުންމެން މި ޕެޓް ކެއާ ފެސިލިޓީ ގާއިމް ކުރުމަށް ބޭނުންވާ ބިން ހަމަޖައްސައިދިނުމާ، ޓެކްނިކަލީ ދޭންވާ ހުރިހާ ޕްރޮފެޝަނަލް ސަޕޯޓެއް މިނިސްޓްރީގެ ފަރާތުން ދޭ ގޮތަށް އިނގޭތޯ. ދެން ޕެޓް ކެއާ ފެސިލިޓީގެ ވާހަކަ މި ދައްކާއިރުގަ އަޅުން ހަމަ މި ރައްޔިތުންނާ ހިއްސާކޮށްލަން ބޭނުން. ޕެޓް ކެއާ ފެސިލިޓީއެއް އަޅުގަނޑުމެން މި މާނަކުރަނީ ޕެޓްގެ ގޮތުގަ މި ގެންގުޅޭ ހަމަ ހުރިހާ އެއްޗަކަށް ވެސް ހިދުމަތް ލިބޭ ގޮތަށް މި އެކުލަވާލެވިގެން ގެނެވޭ ތަނަކަށް ކިޔާ ނަމެއް މީ. އެހެންނަމަވެސް އަޅުމެން ބަލާލިރުގަ މި ޕެޓް ކެއާ ފެސިލިޓީއެއް ވުޖޫދަށް ގެނައުމަށް ފުދޭވަރަކަށް ދުވަސް ނަގާނެ ކަމަށް ބަލާފަ، މިވަގުތު ވެސް މާލެ ސަރަހައްދުގަ ހާއްސަކޮށް މި ރައްޔިތުންނަށް ވަރަށް މި ބޮޑު ދައްޗަކަށް ވެފަ ނޫނީ ވެއްޖިޔާ މައްސަލައަކަށް ވެފަ އޮތް ކަމެއް މި މަގުމަތީގަ ވެރިޔަކު ނެތި ވީއްލިގެން މި އުޅޭ ބުޅާތަކުގެ މައްސަލަ. އެހެންމަ އަޅުންމެން އެއްކަލަ ފުލް ފްލެޖް މި ޕެޓް ކެއާ ފެސިލިޓީއެއް ވުޖޫދަށް ގެނައުމުގެ ކުރިން ވެސް މީ އަޅުންމެން އެޑްރެސް ކުރަން ޖެހޭ އިޝޫއަކަށް ވާތީވެ އަޅުމެން ފުރަތަމައިނުން މާލެ ސިޓީ ކައުންސިލާ އެކުގަ އެމްއޯޔޫގަ މި ސޮއިކުރެވުނީ ޓެމްޕަރަރީ ކެޓް ޝެލްޓަރއެއް ގާއިމް ކުރުމަށްޓަކާ އިނގޭތޯ. ދެން މި ޓެމްޕަރަރީ ކެޓް ޝެލްޓަރ މީގެ އިމާރާތްކޮށް ނިމި ހުރިހާ ކަމެއް ނިމިގެން މި މަހުގެ ދެވަނަ ދުވަހު އަޅުގަނޑުމެން މި ހުޅުވީ އިނގޭތޯ. އެހެންނަމަވެސް އަދި އެއްކަލަ ފުލް ފްލެޖް ޕެޓް ކެއާ ފެސިލިޓީ އަދިވެސް މަސައްކަތް އޮތީ ކުރިއަށް ކުރަން ވެފަ އިނގޭތޯ. މިހާރު އެތަނުގަ ގާއިމް ކުރެވިގެން މިދިޔައީ އަޅުން މި ދެންނެވިހެން ޓެމްޕަރަރީ ކެޓް ޝެލްޓަރއެއް އިނގޭތޯ. ދެން މި ޓެމްޕަރަރީ ކެޓް ޝެލްޓަރ ގާއިމް ކުރުމަށް މި ދެބައި މީހުން އެއްބަސްވެގެން މި ދިޔައީ އަޅުންމެން ޓެކްނިކަލް ސަޕޯޓް ދީ އަދި ޓެމްޕަރަރީ ކެޓް ޝެލްޓަރ ގާއިމް ކުރުމަށްޓަކާ 5000 އަކަފޫޓުގެ ބިމެއް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލާ ހަވާލު ކުރީ. އެހެންމަ އެ ބިމުގަ އަޅަންޖެހޭ އިމާރާތް އެޅުމާ، އެތަނަށް ކުރަންވާ ހުރިހާ ހަރަދެއް ކުރުމާ، ތަން ހިންގުމަށްޓަކާ ބޭނުންވާ ހުރިހާ އިކުއިޕްމަންޓްސް، ހުރިހާ އާލާތެއް ހޯދުމާ، އަދި ތަން ހިންގުމަށް ބޭނުންވާ ހުރިހާ ހިއުމަން ރިސޯސް ހޯދުމާ، މި ހުރިހާ ކަމެއް މިއޮތީ ސިޓީ ކައުންސިލް ކުރުމަށް ހަވާލުވެފަ އިނގޭތޯ. އެހެންމަ ދެފަރާތުން ވަރަށް ގުޅިގެން އަސްލު މަސައްކަތްތައް ކުރިއަށް ގެންދިޔައީ. އެއީ ތަން ހިންގުމަށް ބޭނުންވާ އެސްއޯޕީ، ގަވާއިދު، އުސޫލު، ގައިޑްލައިންސް މިކަހަލަ ހުރިހާ އެއްޗެއް ތައްޔާރު ކުރަނީ މިނިސްޓްރީން އިނގޭތޯ. ދެން އެގޮތަށް މަސައްކަތް ކުރެވިގެން ގޮއްސަ މިހާރު އެ ތަން ވަނީ ހުޅުވިފަ. އެހެންމަ މިހާރު މިނިސްޓްރީގެ ޒިންމާއަކަށް މި އޮންނަނީ ރެގިއުލޭޓަރީ ބޮޑީއެއްގެ ގޮތުގަ މަސައްކަތް ކުރުން. އެހެންމަ އަޅުންމެން މިހާރު ތަން މޮނިޓަރ ކުރާ ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރެވިގެން ދާނީ، ތަން ހިންގުމުގެ ހުރިހާ ކަމެއް ކުރާނީ ސިޓީ ކައުންސިލުން އިނގޭތޯ. ދެން މި ދެންނެވިހެން މި ޓެމްޕަރަރީ ކެޓް ޝެލްޓަރއެއް ގޮތުގަ މިހާރު އެތަން ވުޖޫދަށް އައިއްސަ މި ވަނީ ހަމަ މިވަގުތު މި މާލެ ސަރަހައްދުގަ މި މަގުމަތީގަ މި އުޅޭ ބުޅާތަކަށް އެޑްރެސް ކުރުމަށްޓަކާ. އެކަމަކު އަޅުންމެން މާލެ ސަރަހައްދުގަ މި އުޅޭ މި ސްޓްރޭ ކެޓްސްތައް ނަގާ އެއަށް ކުރަންވާ ކަންތައްތައް އެތަނުގަ ކުރުމަށްފަހުގަ ހަމަ އެ ސެންޓަރ ވެސް ހުޅުވިގެން ދާނެ މި އެހެނިހެން ހުރިހާ ޕެޓް ކޮމިއުނިޓީސް މި އޯން ކުރާ ޕެޓްތަކަށް ހިދުމަތްދޭ ތަނެއްގެ ގޮތުގަ. އަދި ދެން މި ރާއްޖޭގެ މި ދަނޑުވެރިކަން ފުޅާކޮށް، ދަނޑުވެރިކަމުގެ ބާވަތްތައް މި އިމްޕޯޓް ކުރާ މިންވަރު މަދުކުރުމަކީ ހަމަ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް. ކޮބާތޯ މި ދާއިރާއިން މިހާރު ކުރެވެމުންދާ މަސައްކަތަކީ؟ މި ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ މި އަޅުންމެންގެ މި ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް މި ދެނީ އަސްލު ޒަމާނީ ދަނޑުވެރިކަން ތައާރަފް ކުރުމަށް ދެއްތޯ. އެގޮތުން އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން ވަރޓިކަލް ފާމިންގެ ކަންތައްތައް ވެސް މި ދަނީ. އަދި ވަރޓިކަލް ފާމިން ނޫނަސް ހައިޑްރޮފޯނިކް ސިސްޓަމްސް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރުން ވެސް މިހާރު ހަމަ އިތުރު ކުރެވިގެން އެބަ ދޭ. އަދި ހަމަ އެއާއެކުގަ މި ގްރީން ހައުސް އަޅައިގެން ގްރީން ހައުސްގެ ތެރޭގަ ހައިޑްރޮފޯނިކްސް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރުން ވެސް މިހާރު އެންމެ މި މަގްބޫލް ދަނޑުވެރިކަމަށް އެބަ ވޭ. އެއީ ސަބަބަކަށް މި ވަނީ ގްރީން ހައުސްގެ ތެރޭގަ އަދި ސްޕެޝަލީ މި ހައިޑްރޮފޯނިކްސް ކަހަލަ ސިސްޓަމެއް ނޫނީ ވަރޓިކަލް ސިސްޓަމެއް ބޭނުންކޮށްގެން ގަސް އެ ހައްދާއިރުގަ މި ގަހަށްޖެހޭ ބަލިތައް ކޮންޓްރޯލް ކުރެވޭކަން އިނގޭތޯ. އެއީ އެއްކަލަ ކޮންޓްރޯލް އެންވަޔަރަންމަންޓެއްގެ ތެރޭގަ ގަސް ހައްދާތީވެ ޖެހޭ ބަލިތައް މަދުކުރެވޭ. އެއީ ވަރަށް ބޮޑު މި ރައްޔިތުންނަށް ނޫނީ މި ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް ލިބޭ ވަރަށް ބޮޑު ފަސޭހައެއް. ދެން ހަމަ އެއާއެކުގަ މި ދަނޑުވެރިކަން ފުޅާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަ މި ދެންނެވިހެން މި ޒަމާނީ ދަނޑުވެރިކަމުގެ އާލާތްތައް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރަން ދަނޑުވެރިންނަށް ތަމްރީން ޕްރޮގްރާމްތައް ހިންގުމާ އަދި މިފަދަ އާލާތްތައް ބޭނުންކޮށްގެން ނޫނީ ސިސްޓަމްތައް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް އިތުރަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ މިނިސްޓްރީން ކުރަމުންދާ ކަމެއް. ދެން ތި ވިދާޅުވިހެން މި ރާއްޖެއަކީ ހަމަ ފުދޭވަރަކަށް މި ހާއްސަކޮށް ތަރުކާރީ މޭވާގެ ބާވަތްތައް ރާއްޖޭން ބޭރުން އެތެރެކޮށްގެން ބޭނުންކުރާ ގައުމެއް. ދެން މި ސަރުކާރުގެ މައިގަނޑު އެއް އަމާޒަކަށް ވެފަ މި އޮތީ ވެސް އިމްޕޯޓް ކުރާ ތަރުކާރީ މޭވާގެ ބާވަތްތައް ވީހާވެސް ބޮޑަކަށް މަދުކޮށްފަ، ރާއްޖޭގެ ދަނޑުވެރިން އުފައްދާ ތަކެތި އިތުރުކޮށް، އަދި ރާއްޖޭގެ ދަނޑުވެރިން އުފައްދާ ތަކެތި މާލޭގެ މި މާކެޓްތަކުގަ ލިބެން ހުންނާނެ މަގު ފަހިކުރުން. އެހެންވެ އެގޮތުން މި ފެށޭ އެއް ޕްރޮޖެކްޓަކަށް ވެގެން ދާނެ މި އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯންގެ މަސައްކަތް އިނގޭތޯ. އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯނަކީ ގާތްގަނޑަކަށް 2000 ހެކްޓަރގެ ބިމެއްގަ ރާއްޖޭގެ ރައްޔިތުން އާއްމުކޮށް ކެއުމަށް މި ބޭނުންކުރާ ތަރުކާރީ މޭވާގެ ބާވަތްތައް އުފެއްދުމަށް އެކަށައަޅާ ސަރަހައްދަކަށް އަޅުމެން އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯން މި ކިޔަނީ. ދެން މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯންގަ އަޅުގަނޑުމެން ހައްދާނީ ކޮންކޮން ބާވަތްތަކެއްގެ ތަރުކާރީއެއްތޯ، މޭވާއެއްތޯ، މިއެއްޗިހި މިހާރު ވަނީ ކަނޑައެޅި ނިމިފަ އިނގޭތޯ. އެގޮތުން ބަލާލާއިރުގަ މި އަޅު މި ދެންނެވިހެން ގާތްގަނޑަކަށް 2000 ހެކްޓަރުގެ މި ބިމުގަ ދެ ފޭސްއަކަށް ބަހާލައިގެން މަސައްކަތް ކުރުމަށް ނިންމާފަ ވަނީ. އެގޮތުން ފުރަތަމަ ފޭސްގަ މި އުފައްދާ ތަކެތި އުފެއްދޭނީ ހަމައެކަނި ގްރީން ހައުސްގެ ތެރޭގަ އުފައްދާ ތަކެތި. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ ތަރުކާރީގެ އެކި ބާވަތްތަކާ، މޭވާގެ ބާވަތްތަކާ މިކަހަލަ އެއްޗެހި. ދެން ދެވަނަ ފޭސްގަ މި އުފައްދާނީ ބިމުގަ އިންދައިގެން މި އުފައްދާ ކަހަލަ ބާވަތްތައް. ދެން އޭގެ ތެރޭގަ އެބަ ހިމެނޭ އަޅުގަނޑުމެން ހަމަ އާއްމުކޮށް ކޮންމެ ދުވަހެއްގެ ވެސް ކާބޯތަކެތި ތައްޔާރު ކުރުމުގަ ނޫނީ ކާބޯތަކެތި މި ތައްޔާރު ކުރުމުގަ މި ބޭނުންކުރާ އަލުވި، ފިޔާ، ލޮނުމެދު ކަހަލަ އެއްޗިހި މި ހެއްދިގެން ދާނެ. ހަމަ އެއާއެކުގަ ތަރުކާރީއަށް ބަލާލާ ކަމުގަ ވާނަމަ ކެރެޓާ، ބީންސް ކަހަލަ އެއްޗިހި ވެސް އެތާނގަ ހެއްދޭނެ. ދެން މީގެ އިތުރު މޭވާގެ ބާވަތްތައް ވެސް، ކިއުކަމްބަ ކަހަލަ އެއްޗިހި ވެސް، އާއްމުކޮށް ހަމަ ދިރިއުޅުމުގަ މި ބޭނުންކުރާ ކެޕްސިކަމް ކަހަލަ ހުރިހާ އެއްޗެއް ވެސް ހެއްދޭނެ. ދެން އަމާޒަކަށް ވެފަ މިވަނީ އަދި 100% އިމްޕޯޓް ފުރަތަމައިނުން ފައްޓާއިރުގަ މަދު ނުކުރެވުނު ކަމުގަ ވިޔަސް، އެކި ބާވަތްތަކަށް އެކި ޕަސެންޓަށް މަދު ކުރެވޭނެ ވަރަށް އެތަނުގަ އުފެއްދިގެން ދާނެ ކަމަށް އިނގޭތޯ. ދެން އަދި މީގެ އިތުރުން ވެސް ސެކަންޑް ފޭސްގަ މި ޕޯލްޓްރީ ފާމެއް ވެސް އެތަނުގަ ގާއިމް ކުރެވޭނެ. މާނައަކީ ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ބިސް އުފެއްދުމުގެ މަސައްކަތް އެތަނުގަ ކުރިއަށް ގެންދެވޭނެ. އަދި އެ މަސައްކަތުން އަޅުގަނޑުމެންނަށް މިހާރު ބަލާލައިފަވާ ބަލާލުމުން އެބަ އިނގޭ ހަމަ ގާތްގަނޑަކަށް ރާއްޖެ އެތެރެކުރެވޭ ބިހުގެ ޖުމްލަ އަދަދަށް ވެސް އެތަނުގަ ބިސް ތައްޔާރު ކުރެވިގެން ދާނެ، އެ މުޅިތަން ރަނގަޅަށް މަސައްކަތް ކުރަން ފެށުމާ އެކުގަ އިނގޭތޯ. ދެން މިހާރު މަސައްކަތް ގޮއްސަ މިއޮތް ހިސާބަކީ މި ތަނަށް ބޭނުންވާ ހުރިހާ މި ދެންނެވި ކަހަލަ ކަންތައްތައް ނިންމާ، ޖެނުއަރީ 2025ގަ މިތަނުގަ އަމަލީ މަސައްކަތް ފެށޭ ގޮތަށް މިއޮތީ އިނގޭތޯ. އާދެ، ދެން މި ދަނޑުވެރިކަމުގެ މި ވާހަކަ ދައްކާލާއިރުގަ މި ވަޒީރު ފާހަގަކުރައްވައިފި މި ވާޓިކަލް ފާމިންގެ ވާހަކަ ދެއްތޯ. މި ރާއްޖެ ފަދަ މި ބިން ކުދި ގައުމުތަކަށް ހަމަގައިމުވެސް މި ވަރަށް މި އެކަށީގެންވާ ނިޒާމަކަށް ވެގެން ދާނެ. ކޮބާތޯ މި ދާއިރާ ތަރައްގީކޮށް މިހާރު ކޮންމެސްވަރަކަށް މިނިސްޓަރ އަލިއަޅުވާލައްވައިފި ކުރަމުންދާ މަސައްކަތްތައް. އެހެންނަމަވެސް ކޮބާތޯ ކިހިނެއްތޯ ވާޓިކަލް ފާމިން ތަރައްގީ ކުރެވުމަށް މި ވުޒާރާގެ ވިސްނުން މި ހުރީ؟ އާދެ. މި އަޅުން މި ދަންނަވާލިހެން އެއްކަލަ ޕައިލެޓް ޕްރޮޖެކްޓްގެ ނަތީޖާއިން އެއިން އަޅުންމެންނަށް ލިބުނު ނޫނީ އޭގެ ރިޒަލްޓަށް ބޭސްކޮށްފަ އަޅުންމެން ގަސްތުކުރީ މިއަހަރު ތެރޭވެސް މި ވަރޓިކަލް ފާމިން ކޮންމެސް ވަރަކަށް އަތޮޅު ތެރޭގެ ދަނޑުވެރިންނާ ހަމަޔަށް ގެންދަން. އިނގޭތޯ. އެގޮތުން އަޅުން މި ދެންނެވިހެން ފަސް ރަށެއް ގާއިމްކޮށްގެން އެ ރަށްރަށުގަ ސަރުކާރުގެ ހަރަދުގަ ސިސްޓަމްތައް ގާއިމް ކޮށްދޭނެ. އިނގޭތޯ. ދެން އޭގެ އިތުރުން ވެސް އަޅުމެން މިއަންނަ އަހަރު ކުރާ މަސައްކަތުގެ ތެރޭގަ ހިމެނިފަ ވާނެ ރާއްޖޭގެ ހަތަރު ޒޯނެއްގަ ފުޅާ ދާއިރާއެއްގަ ވަރޓިކަލް ފާމިންގެ މަސައްކަތްތަކެއް ކުރަން. ދެން އެކަމަށް ވާންޖެހޭ ތައްޔާރީތައް މިހާރު އަޅުމެން ވަމުން މި ދަނީ. އިނގޭތޯ. އެގޮތުން އަޅުމެން މި ރާއްޖޭގެ ހަތަރު ސަރަހައްދެއްގަ މި އިންވެސްޓްމަންޓް ނޫނީ އިންވެސްޓުންގެ ގޮތުގަ އަންނަ މީހުންނަށް ވެސް ވަރޓިކަލް ފާމިންގެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދެވޭ ގޮތަށް އަދި އަޅުގަނޑުމެން މި އަދި ވަކި ގޮތެއް އެކަން ނިންމިފަކާނެ ކޮން މެތަޑަކަށް ކަމެއް އެކަން ކުރާނެ. އެހެންނަމަވެސް އަޅުމެން ޕްރޮޕޯސް މި ކުރަނީ ހަތަރު ޒޯނެއްގަ މި ވަރޓިކަލް ފާމިންގެ މަސައްކަތްތައް ފަށަން. އިނގޭތޯ. ދެން އަޅުމެންގެ ވިސްނުމުގަ ހުރީ ދަނޑުވެރިންގެ ތެރެއިން އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަކަށް ވެސް އަޅުގަނޑުމެން ބިން ދޫކޮށްގެން އެ ބިމުގަ މި ވަރޓިކަލް ފާމިން ސިސްޓަމްސްތައް ބަހައްޓައިގެން ވަރޓިކަލް ފާމިންގެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދެވިދާނެޔޭ. ހަމަ އެގޮތަށް ވިޔަފާރި އުސޫލުން ވަރޓިކަލް ފާމިންގެ ތެރެއަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ބިން ދިނީމަ، އެތަނުގަ ވަރޓިކަލް ފާމިން ސިސްޓަމްސްތައް ގާއިމް ކުރެގެން ކުރިއަށް ގެންދެވޭނެ. ދެން ހަމަ މިއާއެކުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ސަރުކާރުން ހިންގާ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ ވަރޓިކަލް ފާމިންގެ ޕައިލެޓް ޕްރޮޖެކްޓެއް މިއަހަރު ފެށިގެން ދިޔަ ކަމުގަ ވިޔަސް، މަދުމަދުން ނަމަވެސް ރާއްޖޭގަ މީގެ ކުރިން ވެސް ހަމަ ވަރޓިކަލް ފާމިން ސިސްޓަމްސްތައް ބޭނުން ކޮށްގެން ދަނޑުވެރިކަން ކުރާ ދަނޑުވެރިން އެބަ އުޅޭ. އިނގޭތޯ. ހަމަ އޭގެ ތެރޭގަ ހަމަ ވިޔަފާރި އުސޫލުން ވަރޓިކަލް ފާމިން ސިސްޓަމްސް ބޭނުން ކޮށްގެން މި މަސައްކަތް ކުރާ ފަރާތްތަކާ އަމިއްލަ ގޭގަ ވަރޓިކަލް ފާމިން ސިސްޓަމްސްތައް ބަހައްޓައިގެން މަސައްކަތް ކުރާ ފަރާތްތައް ވެސް އެބަހުރި. އަދި ހަމަ އެއާއެކުގަ އަޅުންމެން މި ޕައިލެޓް ޕްރޮޖެކްޓް ފެށި މި ވާހަކަތައް އަޅުމެން ދެކެވެން ފެށުމާ އެއްކޮށް ވެސް އަމިއްލައަށް ސިސްޓަމްތައް ރާއްޖޭން ބޭރުން ގެނެސްގެން ދަނޑުވެރިކަން ކުރާ ފަރާތްތައް ވެސް އިތުރުވަމުން އެބަދޭ. އިނގޭތޯ. ދެން އަޅުންމެން މިއަންނަ އަހަރު ތެރޭގަ ހިންގާ މި އެކްޓިވިޓީސްތަކުގެ ތެރޭގަ ހުންނާނެ މި މޮޑަން ފާމިންގެ ކަންތައްތަކަށް މި ހާއްސަކޮށް ސްކޫލް ދަރިވަރުން މި ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ ހިންގާ ޕްރޮޖެކްޓްތައް ހިންގުން. އިނގޭތޯ. އެގޮތުން އަޅުން ފާހަގަކޮށްލަން ބޭނުން މިއަހަރުގެ ދަނޑުވެރިންގެ ދުވަސް އެއީ އޮކްޓޫބަރު މަހުގެ 15 ވަނަ ދުވަހު މި އަޅުމެންގެ ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓަރޔާ ގުޅިގެން ހަނިމާދޫ ސްކޫލުން ފެށި ހައިޑްރޮފޯނިކްސް މި ދަނޑުވެރިކަން ސްކޫލް ތެރޭގަ ސްކޫލް ދަރިވަރުން ލައްވާ ކުރުވުމުގެ މަސައްކަތެއް. ދެން ވަރަށް ކާމިޔާބު ކަމާއެކު ފުރަތަމަ އިންދި އެއްޗެހި މި ހަފްތާ ތެރޭގަ މީގެ ދެ ދުވަހެއްވަރު ކުރިން މިހާރު ވަނީ ހަމަ މި އެ އިންދާފަ ހުރި އެއްޗެހިތައް އެންމެ ރަނގަޅަށް ލެޓިއުސް އެ ހައްދާފަ ވަނީ. އެ ލެޓިއުސްތައް މިހާރު ވަނީ ހަމަ މި ބާޒާރަށް ނެރެ ވިއްކަން ފަށާފަ އަދި ދެވަނަ ސައިކަލް އިންދާފަ ހަމަ ވަރަށް ރަނގަޅަށް އެ މަސައްކަތް ކުރެވޭ. އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މިކަހަލަ ޕްރޮޖެކްޓްތަކެއް ގިނަ ސްކޫލްތަކުގަ އަޅުގަނޑުމެން ފެށުމުގެ މަސައްކަތް މިއަންނަ އަހަރުގެ އެކްޓިވިޓީސްގަ ހިމަނާފަ ވާނީ. އެއީ އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިއްޔާ ހަމަ އެންމެ ކުޑައިރުއްސުރެން ދަނޑުވެރިކަމަށް ލޯބި ޖައްސާ ނޫނީ ދަނޑުވެރިކަމަށް ޝައުގުވެރިކަން އުފެދިގެން ނޫނީ ދަނޑުވެރިކަމުގެ ދާއިރާ އިތުރަށް ފުޅާކުރުމަކީ އެއީ ނުކުރެވޭނެ ކަމަކަށް ވާނެ. އިނގޭތޯ. ހަމައެކަނި މުސްކުޅިން ނޫނީ އަޅުމެންގެ އުމުރުން ދުވަސްވީ މީހުން އިންވޯލްވް ވެގެން ކުރާ މަސައްކަތެއްގެ ގޮތުގަ މިކަން އޮވެގެންނެއް ކުރިއަކަށް ނުއެއްދާނެ. ދެން އަނެއްކަމަކީ ހަމަ ދަނޑުވެރިކަމަކީ ވެސް މިހާރު ހަމަ ޒަމާނީ ހުރިހާ ޓެކްނޮލޮޖީއެއް ބޭނުން ކޮށްގެން ކުރެވޭ މަސައްކަތެއް. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމައެކަނި ދަނޑު ހައްދާ ފަރާތްތައް ނޫނަސް ދަނޑުވެރިކަމުގެ އެކި އެކި ކަންތައްތަކުގަ ހިމެނޭ އެކި އެކި ފަރާތްތައް. އެގޮތަށް ހަމަ މި ބަލާލާއިރުގަ ދަނޑުވެރިކަމުގަ އުފައްދާ ތަކެތި އުފެއްދުމުގަ މި އުޅެނީ ދަނޑުވެރި ދެއްތޯ. އެކަމަކު ދަނޑުވެރިން އުފައްދާ ތަކެތި މާކެޓްކޮށް ވިއްކުމާ މިކަންތައްތަކަކީ ހަމަ އަޅުގަނޑުމެންގެ ޒުވާނުން މާކެޓިން ދާއިރާއިން ކިޔަވާފަ ތިބޭ ކުދިން އަދި ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ މިހާރުގެ މި މޮޑަން ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އޮންލައިން ޕްލެޓްފޯމްސް އެއްޗެހީގަ އެއްޗެހި ގަންނަ މި ބަޔަރސްއާ ސެލަރސްއާ މި އުފައްދާ އެ ކަހަލަ ޕްލެޓްފޯމްތަކަށް ދަނޑުވެރިން އުފައްދާ އެއްޗެހި ލައިގެން ވިއްކުމުގެ ކަންތައްތައް ކުރާނެ ބަޔަކު ވެސް އެބަ ތިބެންޖެހޭ. ހަމައެއާއެކު އެ މާކެޓް ރިސާޗް ހަދާނެ ބަޔަކު ވެސް އެބަ ތިބެންޖެހޭ. އަދި އޭގެ އިތުރުން ދަނޑުވެރިކަމުގަ މި ބޭނުންކުރާ އެކި އެކި މި އާލާތްތައް އިމްޕޯޓްކޮށް، އެ އެއްޗިހި ވެސް ދަނޑުވެރިންނާ ވީހާވެސް ގާތުން ވިއްކަން ނޫނީ ގަންނަން ހުންނާނެ ކަހަލަ ގޮތްތަކެއް ހަދާނެ ވިޔަފާރިވެރިން ވެސް އެބަ އަންނަން ޖެހޭ. އަދި ހަމަ އެއާއެކުގަ ސައިންޓިފިކަލީ މި ދަނޑު ހެއްދުމުގަ މި ދިމާވާ އެކި އެކި ކަންތައްތައް ދިރާސާކޮށް، އެކަމަށް ހައްލު ހޯދައިދޭނެ ފަރާތްތަކެއް ވެސް އެބަ ތިބެން ޖެހޭ. އޭގެ ތެރޭގަ ހާއްސަކޮށް މި ގަސްގަހަށް ޖެހޭ ބަލިތައް ދިރާސާކޮށް، އެ ބަލިތަކުގެ ފަރުވާ އުފައްދާ، ފަރުވާގެ ކަންތައްތައް ކިޔައިދީ މިކަހަލަ ކަންތައްތައް ކުރާނެ ބަޔަކު ވެސް އެބަ އަންނަން ޖެހޭ. އެހެންމަ އަޅުމެން ދަނޑުވެރިކަމޭ ބުނީމަ ހަމައެކަނި މި އަންނަނީކީ ދަނޑު ހައްދާ ވާހަކައެއް ނޫން އިނގޭތޯ. އެހެންވީމަ ދަނޑުވެރިކަމާ ގުޅުންހުރި މިކަހަލަ ހުރިހާ ދާއިރާއަކަށް ވެސް މި ތައުލީމް ހޯދުން ނޫނީ ތަމްރީން ހޯދުމުގެ ފުރުސަތުތައް ވެސް އެބަ ފުޅާކޮށްލަން ޖެހޭ. ހަމައެއާއެކުގަ އަޅުގަނޑުމެންގެ މި ސްކޫލްތައް ނިމޭ ދަރިވަރުން ނޫނީ ވެއްޖެ އަޅުގަނޑުމެންގެ މަތީ ތައުލީމް މި ހާސިލް ކުރާ ދަރިވަރުންގެ ޝައުގުވެރިކަން އެބަ އަންނަން ޖެހޭ. އަޅުގަނޑު މި ދެންމެގަ މި ދަންނަވާލި ދަނޑުވެރިކަމާ ގުޅުން ހުރި ހުރިހާ ދާއިރާއަކަށް ވެސް އައިސްގެން މި ދާއިރާ ކޮމްޕްލީޓް ވާނީ. ނޫނީ ވެއްޖެއްޔާ މި ދާއިރާ މި ޒަމާނުގަ ކުރިއަރާފަ އޮތް ދާއިރާއަކަށް ހެދޭނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކު. އެހެންވެ އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ މަސައްކަތްތަކުގެ ތެރޭގަ ހިމަނާލާފަ ހަމަ ހުންނާނެ. މި އަޅުގަނޑުމެން މިއަހަރުގެ ދަނޑުވެރިންގެ ދުވަހު އިފްތިތާހު ކުރިން އެޕެއް އިނގޭތޯ، ދަނޑުވެރިޔާ ޕޯޓަލް. ދަނޑުވެރިޔާ ޕޯޓަލްގަ މިވަގުތު ވެސް އެބަހުރި ރާއްޖޭގަ އާންމުކޮށް ހައްދާ ހުރިހާ މި ބާވަތްތަކެއް ހެއްދުމަށް ބޭނުންވާ މައުލޫމާތު. އަލަށް ދަނޑުވެރިކަމަށް ވަންނަ މީހަކަށް ވެސް ހަމަ އެ ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ހަމަ ސްޓެޕް ބައި ސްޓެޕް އެކަން ކުރާނެ ގޮތުގެ މައުލޫމާތު އޮންލައިންކޮށް އެބަހުރި. މިހާރު ފޯނުން ވެސް ހަމަ ބަލާލެވޭނެ އިނގޭތޯ. ހަމައެއާއެކުގަ އާންމުކޮށް އަޅުގަނޑުމެން މި ހައްދާ ގަސްތަކަށް ޖެހޭ ބަލިތައް ވެސް އެބަހުރި. އަދި އެ ބައްޔަށް ޖަހާނެ ބޭހާ، އަމިއްލައަށް ތައްޔާރު ކުރެވޭނެ ބޭހާ ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް މިހާރު ވެސް އެޕްގަ އެ މައުލޫމާތު އެބަހުރި އިނގޭތޯ. ދެން އެ އެޕަށް މިހާރު އަޅުގަނޑުމެން އިތުރު ކުރަން ޖެހޭނީ ހަމައެކަނި މި ދަންނަވާހެން އަނެއް ޕްލެޓްފޯމެއް، އެއީ މި ވިއްކަން އުފައްދާ ތަކެތި ވިއްކަން ދެވޭނެ ޕްލެޓްފޯމެއް. އޭގެ މަސައްކަތް މިހާރު އަޅުމެން މިދަނީ ކުރަމުން އިނގޭތޯ. އެގޮތުން އަޅުގަނޑުމެންގެ ހަމަ މި މެނިފެސްޓޯ ވައުދުގެ ތެރޭގަ ހިމެނިފައި އިން އެއް ވައުދު އިންނާނެ ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކުގެ ތެރެއިން ހާއްސަކޮށް އަންހެން ބޭފުޅުން އުފައްދާ ތަކެތި ފަސޭހަކަމާއެކުގަ ވިއްކޭނެ ޕްލެޓްފޯމެއް ގާއިމް ކުރުން. އަޅުމެން މި ބަލަނީ މިއަންނަ އަހަރުގެ ތެރޭގަ މި ދަންނަވާހެން ދަނޑުވެރިން އުފައްދާ ތަކެތި އޮންލައިން ޕްލެޓްފޯމެއްގަ ވިއްކަން މި ލެވޭނެ މަގު ފަހިކޮށްދިނުމަށް ކުރަންވާ މަސައްކަތްތައް މިހާރު ކުރަމުން މިދަނީ. ދެން ހަމައެއާއެކުގަ ދާއިރާ ފުޅާ ކުރުމަށްޓަކާ، ހަރުދަނާ ކުރުމަށްޓަކާ ކަމަށް މި ދާއިރާގެ ތަމްރީން ލިބިފަވާ މީހުން އިތުރު ކުރުމަކީ ވެސް ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ. އެގޮތުން އަޅުގަނޑުމެން މިއަހަރު ހުޅުވާލިން ހަމަ ސަރުކާރުގެ މި އަނެއް ސްކޮލަޝިޕްގެ ތެރެއިން ދަނޑުވެރިކަމުގެ ހަމަ ޑިގްރީ ލެވެލް އަދި މާސްޓަރސް ލެވެލްގެ ޕްރޮގްރާމްތައް. ދެން އޭގެ އިތުރުން މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ މި އަހަރުގެ މި ފަހު ސެމެސްޓަރގަ ވެސް ހުޅުވާލި ދަނޑުވެރިކަމާ ބެހޭ މި ސެޓްފިކެޓް ލެވެލްގެ ތަމްރީން ޕްރޮގްރާމްތަކެއް. ދެން އަދި ހަމަ މިހާރު އަނެއް ނެޝަނަލް ޔުނިވަރސިޓީން މަސައްކަތް ކުރަމުން ގެންދަވަނީ ފެކަލްޓީ އޮފް އެގްރިކަލްޗަރ ގާއިމް ކުރުމަށްޓަކާ. އެވެސް ދަނޑުވެރިކަމުގެ ކުދިކުދި ޓްރޭނިންގްސުން ފެށިގެން ގޮއްސަ ހަމަ ޑިގްރީ ލެވެލްގެ ޓްރޭނިންގާ ހަމަޔަށް ވެސް މަސައްކަތްތައް ކުރެވޭނެ މަގުފަހި ކުރުމަށްޓަކާ. އާދެ، މިނިސްޓަރ ނިންމާލުމުގެ ކުރިން ވަރަށް ކުރުކޮށް މި ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ވުޒާރާއާ ހަވާލު ކުރެވިފަވާ ކަންތައްތަކުގެ ތެރެއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ އަޅުމެން މިހާރު ވާނީ މި ދަނޑުވެރިކަމާ ބެހޭ ގާނޫނު ވެސް މުރާޖާ ކުރުމަށްފަހު އެޓާނީ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވިފަ. އަދި މި ޖަނަވާރުންގެ ރައްކާތެރިކަމާ ބެހޭ ބިލް ވެސް ވާނީ ހަމަ މުރާޖާކޮށްފަ އެގްރިކަލްޗަރ، ސޮރީ، އެޓާނީ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވިފަ. މި ދެ ބިލަކީ އަޅުގަނޑަށް ހީވަނީ މި ދެ ދާއިރާގަ ވެސް ކުރަން ހުރި މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މި އެހީތެރިކަމެއް ވަރަށް ބޮޑަށް ލިބިގެންދާނެ ދެ މި ލެޖިސްލޭޓިވް ޕީސް އޮފް ވަރކް އިނގޭތޯ. އެހެންވީމަ މި ގާނޫނުތައް ވުޖޫދުވެގެން އައުމާއެކު އޭގެ ދަށުން ހެދޭ ގަވާއިދުތަކުގެ ދަށުގަ ހުންނާނެ އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވާ ވަރަށް ގިނަ ދަތިތަކަށް ހައްލު ކުރުމަށް އެ ހައްލު ހޯދިގެން ދާނެ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެގްރިކަލްޗަރ އަދި އަނެއް އެނިމަލް ވެލްފެއާގެ އިތުރުން ވެސް މިނިސްޓްރީގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނިފަ އެބަވޭ ރާއްޖޭގަ މި ހުންނަ ފަޅުރަށްރަށް ބެލެހެއްޓުން ދެއްތޯ. އެގޮތުން އަނެއް ވަރުވާޔަށް ދޫކޮށްގެން ފަޅުރަށްރަށް މި ރައްކާތެރިކަމާއެކު ބެލެހެއްޓުމާ، ދިގު މުއްދަތަށް ކުއްޔަށް ދޫކޮށްގެން ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރުމުގެ މި ރަށްތައް ދޫކުރުން ވެސް މި އޮންނަނީ އަޅުމެންގެ. ދެން މިއަހަރު ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ކުއްޔަށް، ދިގު މުއްދަތަށް ދަނޑުވެރިކަމުގެ ބޭނުމަށް ކުއްޔަށް ދޫކުރެވިފަވާ ގާތްގަނޑަކަށް 49 ރަށެއް އެބައުޅޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާތަނަށް ގާތްގަނޑަކަށް 20އަކަށް ރަށް މޮނިޓަ ކުރެވިފަ ވަނީ އިނގޭތޯ. އެއީ އެ ބޭފުޅުންނަށް ކުއްޔަށް ދޫކުރެވިފަވާ މަގްސަދާ އެއްވަރަށް މަސައްކަތް ކުރަމުން ދޭތޯ ބެލުމަށްޓަކާ. އެހެންވެ އެއީވެސް ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ދެން ހަމަ އެންމެ ފަހު އެއްޗެއް ގޮތުގަ ދަންނަވާލަން ބޭނުން ވަނީ މި ވުޒާރާގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ހަމަ ރާވާނީ ދަނޑުވެރިންނަށާ އަދި މިހާރު މި ދިރޭ ތަކެތި ގެންގުޅޭ ފަރާތްތަކުގެ ވެސް މަސައްކަތްތައް ގާތުން ބަލާ، އެބޭފުޅުންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދީ، އަދި ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަށް މަސައްކަތް ކުރުމުގެ ގޮތުން ކުރެވޭ ކަންތައްތައް އެކުލަވާލާ، އެ ކަންތައްތައް ކުރުމުގައި މިނިސްޓްރީގެ މުވައްޒިފުން ދެމިތިބޭނެ. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަރުޙަބާ. އާދެ، މިހާރު މިއޮތީ ހަފްތާ 52 މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ފުޅަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. I'll try that. މީސަޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ދިވެހިރާއްޖޭގަ ޒަމާނުއްސުރެ ދަނޑުވެރިކަމަކީ ރައްޔިތުންގެ ދިރިއުޅުމާ ގުޅި ލާމެހިފަވާ މުހިއްމު މަސައްކަތެއް. ނަމަވެސް ޒަމާން ބަދަލުވެ، ރާއްޖޭގެ އިޤްތިޞާދު ފަތުރުވެރިކަމާ މަސްވެރިކަމާ ބަރޯސާވަމުން ދިޔައިރު، ދަނޑުވެރިކަމުގެ ދާއިރާއަށް އެކަށީގެންވާ ސަމާލުކަމެއް ދެވިފާނުވޭ. ދަނޑުވެރިކަމަކީ ގައުމެއްގެ އިޤްތިޞާދަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެވިދާނެ ސިނާއަތެއް. ދިވެހިރާއްޖޭގަ މި ދާއިރާ ތަރައްގީކުރުމަށް މީގެ ކުރިން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވިފާނުވޭ. މިކަމުގެ ސަބަބުން ގިނަ އަދަދެއްގެ ދަނޑުވެރިކަމުގެ އުފެއްދުންތައް ރާއްޖެއަށް އިމްޕޯޓް ކުރަން ޖެހިފަވޭ. މިއީ ގައުމުގެ އިޤްތިޞާދަށް ނޭދެވޭ އަސަރު ކުރާ ކަމެއް. ދަނޑުވެރިކަމަކީ ފުޅާ ކުރެވިދާނެ އަދި ކުރިއެރުވިދާނެ ދާއިރާއެއް. ރާއްޖޭގެ ރަށްރަށުގަ ހުރި ބިންތައް ބޭނުންކޮށްގެން، އާ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އަދި ދަނޑުވެރިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދީގެން މި ދާއިރާ ކުރިއެރުވިދާނެކަމަށް މި ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކުން ފާހަގަކުރޭ. ނަމަވެސް މީގެ ކުރިން މި ދާއިރާ އޮތީ އަޅާނުލާ ދޫކޮށްލެވިފަ. ކުރީ ސަރުކާރުތަކުން އެކަށީގެންވާ ސަމާލުކަމެއް މި ދާއިރާއަށް ލިބިފައެއް ނުވޭ. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ދަނޑުވެރިކަމުގެ ދާއިރާއެއް ކުރިއެރުމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާ. މިކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޒައާމަތާ ހަވާލުވެ ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްވި ފުރަތަމަ ތަގުރީރުގަވެސް ދަނޑުވެރިކަމުގެ ސިނާއަތަށް އަލިއަޅުއްވާލުމުން ދޭހަވޭ. ޖޯޝްހުރި ދިވެހި މަސްވެރިން، ދަނޑުވެރިން، އެކި އެކި މަސައްކަތްތެރިން. މަސައްކަތްތެރި އަތްތަކަކީ ޤައުމެއް ބިނާކުރުމުގަ އެންމެ މުހިއްމު ހަތިޔާރު. 4000 އަހަރުވީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ދިވެހިންގެ ބަނޑުފުރާނަ މުއްތިކޮށްދިނުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރި އެއްބަޔަކީ މަސްވެރިންނާ ދަނޑުވެރިން. މިއަދުވެސް އެ ހަގީގަތަކަށް ބަދަލެއް ނާދޭ. އެއީ މީގެ 4000 އަހަރު ކުރީގެ އިންސާނެކޭ އެއްފަދައިން މިއަދުގެ އިންސާނާ ވެސް ކާންބޯން ޖެހޭތީ. އެހެންކަމުން، މަސްވެރިކަމާ ދަނޑުވެރިކަން އަދި އިމާރާތްކުރުމާ ވަޑާންކުރުން ފަދަ މަސައްކަތްތެރިކަމަށް ވަރަށް އިސްކަން ދޭނަން. އެކަންކަމާ ޒަމާނީ އިލްމުތަކާ ޓެކްނޮލޮޖީއާ ރަހުމަތްތެރިކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާ، ދުނިޔޭގަ ކުރިއަރާފައިވާ އެންމެ ފަހުގެ ޒަމާނީ އުކުޅުތައް ރާއްޖެއަށް ތައާރަފްކޮށްދީ، އާމްދަނީއާ ހުނަރު އިތުރުކޮށްދިނުން މާ ލަހެއްނުވެ، މަސްވެރިންނާ ދަނޑުވެރިން އަމިއްލައަށް ތަޖުރިބާވެސް ކުރާނެ. ދަނޑުވެރިންނަށް ބޭނުންވާ ތަމްރީނާ އާލާތްތަކާ އެހެނިހެން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސަރުކާރުން މަސައްކަތް ކުރަމުންދޭ. މީގެ އިތުރުން، ދަނޑުވެރިކަމުގެ އުފެއްދުންތައް މާކެޓްކުރުމަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކުރުމަށްވެސް މަސައްކަތްތަކެއް ސަރުކާރުން ދަނީ ކުރަމުން. ދަނޑުވެރިކަމަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އިތުރު ބާރެއް ލިބިދޭނެ ދާއިރާއަކަށް ހެދުމަށް ސަރުކާރުން ދަނީ މަސައްކަތް ކުރަމުން. މި ދާއިރާއިން އަޅާލާ އެކަށީގެންވާ ސަމާލުކަމެއް ދީގެން ކުރިއެރުވައިފިނަމަ، ރާއްޖޭގެ އިޤްތިޞާދު އިތުރަށް ހަރުދަނާވެ، ރައްޔިތުންނަށް އިތުރު ވަޒީފާގެ ފުރުޞަތުތަކެއް ހުޅުވިގެން ގޮސް، ރާއްޖޭން ބޭރަށްދާ ފައިސާގެ އަދަދު މަދުކުރެވި، ޤައުމުގެ ފުދުންތެރިކަން އިތުރުވެގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރޭ. ރާއްޖެ ފަދަ ބިންކުޑަ ޤައުމެއްގެ ކާނާގެ ޔަގީންކަން ކަށަވަރުކުރުމަށް، މިފަދަ ޤައުމެއްގަ އެންމެ އެކަށީގެންވާ ގޮތަށް ދަނޑުވެރިކަމުގެ އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭނެ ޒަމާނީ ގޮތްތައް ސަރުކާރުން ދަނީ ތައާރަފް ކުރަމުން. އެގޮތުން ޕައިލެޓް ޕްރޮޖެކްޓެއް ހދ. ހަނިމާދޫ އެގްރިކަލްޗާ ސެންޓަރުގަ މި ސަރުކާރުން ވަނީ ޤާއިމްކޮށްފަ. މީގެ ތެރެއިން އަޖުމަ ބެލުމުގެ ގޮތުން ހަނިމާދޫ އެގްރިކަލްޗާ ސެންޓަރުގަ ތިން ވައްތަރެއްގެ ވާޓިކަލް ހައިޑްރޯފޯނިކް ސެޓަޕެއް ވަނީ ޤާއިމްކޮށްފަ. ހަނިމާދޫ އެގްރިކަލްޗާ ސެންޓަރުގަ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތުގަ ވާޓިކަލް ފާމިން ޕައިލެޓް ޕްރޮޖެކްޓް އިފްތިތާޙުކޮށްދެއްވާ ވާހަކަދައްކަވަމުން، ދަނޑުވެރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ރަމީލާ ވިދާޅުވެފައިވަނީ، ދަނޑުވެރިކަމުގެ އާ